বাংলাদেশ বর্ডার ইয়াপরা আমি বাংলাদেশ আমি এন্ট্রি করিম সার্টিফাইড ইউ দ্যাট ইউ আর এলাউড টু বাংলাদেশ এটো হইছে আপনার ইন্ডিয়া এটো হইছে আপনার বাংলাদেশ ওয়েলকাম টু বাংলাদেশ ওকে হে গাইস গুড ইভিনিং এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল গো ইয়াসো মই গুয়াহাটি আর কালে পা মোর জার্নি আরম্ভ হব তো পাই গলি একটা দিয়া আপনাকে 2x1 আপনার স্লিপার হয় মোর নম্বরটো হইছে আপনার 15 মোর সিট হয় তো এই সিটটোর কারণে মানে এসপ্তাহ আগে বুক করি নহলে কি হয় আপনার সিট পুরা ফুল বুক হয়ে যায় স্লিপার যে গাইস গুড মর্নিং আমি পাই গেলো এই গুয়াহাটি পিছফালে দেখিছে এখন আছে আপনার এক্সট্রা যে বিজনেস ক্লাস কিবা আহিলে আপনি আহিব পারে এখন চলে আপনার নামটি স্নাইপার চলে ডাইরেক্ট গুয়াহাটি যায় বড়িয়া গাড়ি কমফর্টেবল গাড়ি ফুললি এসি হয় নিলি আমার ভিডিও আহি গেল এটা বুক করেছিল আসলে মই আহিছো ভুখণ্ডাৰ ঘৰলে আহি পিনে লগালে কি পালো সব এইবিলাক পইচা দেখাই দিয়া বাংলাদেশী টাকা টাকা আহি আছে 1000 টাকা পুরা 200 টাকা 500 টাকা সব আছে সব আছে আমি এটা ধনী হৈ গলে এই যাত্ৰাটো যাতে খুব হয় এটো কেৱল মানে প্ৰথম দেশ নহয় প্ৰথম বিদেশ ভ্ৰমণ নহয় আৰু অতি সোনকালে বহুত কেখন আহি আছে গাইস আমাৰ ট্ৰিপ আৰম্ভ হৈ গ'ল বিদেশ দেখাত গৈ আছো লগে লাজবিনা মেলাই গৈ আছো একালে তাতে আমাৰ পৰিৱেশটো ভাল লাগিলে আহি পাই গলো গুৱাহাটী এয়ারপোর্ট টাইম হল আপোনাৰ 10টা বাজিলে আমাৰ বোর্ডিং আছে 11টা বজাৰ পৰা বোর্ডিং আছে বৰ বাহিলে থ্যাংক ইউ সো মাচ গিতো মাচ এট লিষ্ট আহিলা এয়ারপোর্ট লৈ হেতু কথা আছে লগত ইয়েস আমি এটা নতুন জানি আৰম্ভ হ'ব এতিয়া পৰা নি আহিলা আৰু মোৰ কাৰণে কিবা লৈ আহিলা প্ৰথম এন্ট্ৰি হৈছে আপোনাৰ সিকিউৰিটি চেকছ ইয়াত লাগিব আপোনাৰ বোর্ডিং পাছ লাগিব লগত লাগিব আপোনাৰ আইডি প্ৰুফ মই পুৰা ফুল স্কেন হ'ব যিমান দেখত যিমান আছে ওকে গাইস সো ফাইনালি আমাৰ বোর্ডিং পাছ হৈ গ'ল সিকিউৰিটি চেক হৈ গ'ল বহুত গৈছে আপোনাক কম পাই নে ইয়েস উই আৰ গোইং টু বাংলাদেশ এতিয়া আমাৰ ফ্লাইটখন যাব গুৱাহাটীৰ পৰা যাব আগৰতলা যাব আৰু আগৰতলাত আমি নামি পিনে আগৰতলা আমি লেন বৰ্ডাৰ ক্ৰছ কৰিম ৱে টু ঢাকা মজা জাৰ্ণি ষ্টাৰ্ট হৈ গৈছে আপোনাৰ কাৰণে চাই থাকিব এইটো ধামাকা জাৰ্ণি হ'ব দেখিছে এইখন আছে আমাৰ ফ্লাইট এইখন চাওক ইণ্ডিগ' ফ্লাইট চ' ফাইনেলি আমাৰ ছিট পাই গ'লোঁ যে 17A আৰু 17B হয় মোৰ আপুনি আগতে গুচি আহিলে ন মোক এইটোৱে গুচি আহিলে এখন ঠাইতে আমি আহিছিলোঁ পুৰা বৰ্ডাৰ ইয়া বাংলাদেশ বৰ্ডাৰ আছে ত্ৰিপুৰাত আমি এতিয়া বাহিৰলৈ ওলাই আহিলোঁ এয়াৰপৰ্টৰ পৰা মহাৰাজা বীৰ বিক্ৰম এয়াৰপৰ্ট আগৰতলা খানা খাই খানা খাই জানা নাই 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 জানা বহুত জানা বল দিয়ে ভাই গাইজ পাই গলোহি আমি বাংলাদেশ বর্ডার আখুড়া বর্ডার বলে কয় ইয়ারপরা আমি বাংলাদেশ আমি এন্ট্রি করিম এটা আপনার চেকপোস্ট হয় এটা হচ্ছে আখুড়া চেকপোস্ট ইয়া আর বাংলাদেশের ত্রিপুরারপরা আমি এন্ট্রি করিম বাংলাদেশ এন্ট্রি করিম গাইজ আমি এটা ভিতরলে সোমাই আহিলো ইমিগ্রেশনের ভিতরলে সোমাই আহি পিনে ইয়াতে অল্পমান বেগ চেক চেক করলে আর এখন দেখেছে মোট পাসপোর্ট পাসপোর্টের লগত এখন ফর্ম দিছে ফর্ম ফিল আপ করলো ফিল আপ করে পিনে আমি সাবমিট করবো ইমিগ্রেশন যাব লাগবে এখানে আছে ইমিগ্রেশন সমস্যা মানে হচ্ছে সিম্বল অসমর প্রাউড জয় আর ফর্ম তো ফাইনালি গাইজ আমি এটা ইন্ডিয়ান ইমিগ্রেশন আছে ইমিগ্রেশন পার করে আহিলো পাসপোর্ট দেখালো সব দেখালো চেক হয়ে গেল আর এটা আমি গই আছো বাংলাদেশের যে ইমিগ্রেশন হবো তাহলে গই আছো আমি আহি পাই গেলো বাহিরলে ইয়ারপরা যাব গাড়ি আছে কিন্তু গাড়ি লাভ নাই ড্রাইভার নাই বাংলাদেশ আমার ইমিগ্রেশন কমপ্লিট হয়ে গেল আর লগতে আমার দিব লাগবে দুখন ফর্ম দিব লাগবে এখন আছে আপনার গভর্নমেন্ট অফ পিপুল রিপাবলিক অফ বাংলাদেশের এখন অ্যারাইভাল কার্ড হয় আর লগতে দিব লাগবে আপনার এখন হেলথ ডিক্লেয়ারেশন ফর্ম নাই একো হেডেক নাই সব লিখা আছে দেখিছে আপনাদের এখন হয়েছে আপনার হেলথ ডিক্লেয়ারেশন ফর্ম এই দুখন দমে দিব লাগিব আর লগত দিব লাগবে আপনার ডাবল ডোজ লওয়া ভ্যাকসিনের সার্টিফিকেট দিব লাগিব আর লগত দিব লাগবে পাসপোর্ট হেলথ সার্টিফিকেট হ্যাঁ আই হ্যাভ সার্টিফাইড ইউ দ্যাট ইউ আর এলাউড টু বাংলাদেশ আচ্ছা ওকে And you have to submit this token in immigration. Okay. Then they will give you the stamp. Okay, okay, okay. Sir. Thank you, sir. Yes. It was upon a Bangladesh or immigration. This is it. It is written. Arrival desk, departure desk. So it was upon a Bangladesh or immigration room. It is. Man, dangor mo na hoy. Amar India to bohot dangor asile. Maya chabo passport chabo, aro arrival form chabo, aro certificate chabo basi mani. Yes. Yes.
गाइस फाइनली सब हो गल देखिले इमिग्रेशन धाबा लग गल बांग्लादेश लगिले मैं इंडिया लगिल अखरा इंटरनेशनल बॉर्डर चेकपोस्ट ये बांग्लादेश चेकपोस्ट और इंडिया चेकपोस्ट पिछले आसे हो गल गाइस आम एंट्री करम बांग्लादेश देखिए अपना जीरो लाइन ये अपना इंडिया ये अपना बांग्लादेश ये इंडिया ये बांग्लादेश सो मैं इतना बर्तन आसो इंडियत आसो यहाँ इंडिया आई लव माई इंडिया और यह अपना बांग्लादेश ये आई एम गोइंग टू बांग्लादेश यह बांग्लादेश चौक आम सोमाइल बांग्लादेश यार बांग्लादेश स्टार्ट इतना अपना इमिग्रेशन हम चेक आको बेग चेक अपना पासपोर्ट चेक और यह सब लिखा आज वेलकम टू बांग्लादेश और यह बांग्लादेश राष्ट्रपति बांग्लादेश सोमा मिली एट भाईटी लग पाल हेलो हेलो हम इंडिया से है इंडिया से कौन है हाँ मैं इंडिया से वो आसाम से है आसाम से गाइस आम इतना रही आसो इंटीग्रेटेड चेकपोस्ट बांग्लादेश और इंडियार बॉर्डर जी अखुरा बॉर्डर भी कह अखुरा चेकपोस्ट यार ढाका जाम ढाका गई पे आज स्टे करम सो यार ढाका कम से कम अपना 120 किलोमीटर आसे सो यार ट्रेन जाए बास जाए सो आम भाई ट्रेन में जाए भाई कि है चाँव इतना बाहर गई थको इतना गई पे आम ट्रेन बास गई पे ढाका पा लगे देखी एन गाड़ी है नम्बर प्लेट लिखा है ढाका लिखा आस देखिल रिक्सा प्रथम आ देखिल रिक्सा बांग्लादेश फर्स्ट टाइम इन बांग्लादेश माटी भरी दिल और यार कास्टम अलग दूर आसे तार पास अपना देखी अपने सब रिक्सा रखा थे कास्टम्स हो गल कास्टम बेखे एक ना चुना बेग बेगक चेक कर ले पासपोर्ट चाले तार कास्टम आमक साइन मार दिले हो गल कास्टम क्लियर कर पास इतना देखी से पैसा लैसो बांग्लादेशी टाका यूर अपना 200 टका और यू 500 टका मैंने रातिपा आज जार्णी करो गुवाहाटी आगरतला आगरतलारको इतना कास्टम्स इमिग्रेशन बहुत मैं कष्ट मैंने टाइम लगे बहुत टाइम लगे अपना एक घंटा डेढ़ घंटा मान लग गल पूरा पूरी अपना इमिग्रेशन कम्प्लीट करते बहुत टाइम लगे बांग्लादेश पढ़ते इन देरी लगा ना कि इंडिया करते बहुत टाइम लगे जीतने बांग्लादेश एंट्री करम मोर ये सीम काम हो जा और तार पास मैं बेलेक् सीम लगे सीकने फोनता आम फोन कर ले हम निकी ट्रेन ना बास बास रात फोन कर लास्ट फोन कर मा इंडियार यार नेक्स्ट अपना बांग्लादेश पड़ा लगे मोर एन सीम काम नक हो जाए लास्ट एबार मांग कल मैं यार पास आज गलि गई पे सीम कि पे फोन करम ये यहाँ सामरीसो यू भिडियो मैं बेसि दीघल नको आलो गुवाहा त्रिपुरा त्रिपुरार इमिग्रेशन करूँ नेक्स्ट जा बांग्लादेश जा सो नेक्स्ट ब्लॉग देखा पा बांग्लादेश बॉर्डर के क्रॉसिंग के तारमें ढाका जा सब देखा पा सो ब्लॉग इमें आज ब्लॉग से भल पाए लाइक कमेंट शेयर कर दी नतुन सब्सक्राइब नपहर नतुन ब्लॉग टिल देन बाय बाय और सक ना पॉपुलेशन सक गांति हुलस्थुल सो दिस इज कॉल्ड बांग्लादेश एंड वेलकम टू बांग्लादेश मामा भले आसे Welcome to Bangladesh. Thank you.